আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আইছেন? জি, আইছি। বস, বস, বস। সালামু আলাইকুম। ওয়ালাইকুম সালাম। আস্তে দেখিয়া বও, দেখিয়া বও। কিতার লাগি ইতা করতায়? ঘরে নিয়ে গেছো? বই যাই না কিতা? বই, বই যাইতায়। কিতা বেটা বশির, আইজ দেখি একটাও কাস্টমার আইলো না, বনিবারটাও করলাম না। ধান্দাত কিতা পানি উঠি গেল নি? অইবো, অইবো, টপ টিট্টরি আইটি, তৈয়ামুন্টি আর আমি ফিটিং করি আইটি, আইবো, চিন্তা করিও না। মাটিয়া টিটা টোটাম, তৈয়ামুন্টি তো বাটপারি করি টাটায়। দিল বালা যার, দুনিয়া বালা তার। আরাম করি হুজুর, আপনে তার কথা হুনইন না যান, বিনাশ করিলিবো কথা। দূর, দূর। দেখরা নি আপনার সামনে কিতা করের? ও দেখউক্কা খালি। লাল মুটুক, দিতে রে বানতে, তাইলে যে তুই এমন দিয়ে। ফুলজান, ও ফুলজান। কিতা অইলো? আমি বুঝছি ও তোমার চা লাগবো। ওই, ওই। ওটার লাগিও লই আইছি আগে। ওই, ওই, ওই। দেখো বা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওই, ওই, ভালা আছো নি? এই। ওই। তোমার তো এটা মুখ টকটকে মনে হয়। আচ্ছা, আমি আচ্ছা, আচ্ছা, তুমি ঘরো যাও গি, যাও। আমরা তোরা মাত আছে, যাও গি। বও। এই তো চাচি, চাচি, বও না। চাচি। তুই চাবি চাললে না? খাইলাম? খাইলাই। ওই। আইছে যখন সামনে। ফিটিং দিছস নি বালাই? ফিটিং দিতি। তো এমনটি আর আমি এক বাটার গিয়া সিস্টেম করিয়া আইছি। আর নি? তারা আইবো। মাল মরবো তো। বেটার মাল মরবো। আর মাল মরিয়া দিতে হইতো। তুমি তো পয়সা দেও না। দিমু বে, এই বালা মাল মরলে তোমরা দিতে আমার সমস্যা নেই। তো এমনটি কিন্তু বাটপার। কিতা বাটপারি করলো? তারে এদিন টেকা দিত, আমারে দেও না দেয়া। কই দিমু এখানে বাটপারি হলো? তোর আল্লাহর দোহাই সাইজ করবি। কইলে না আমার ধান্দাত পানি উঠি যাইবো। অন্য কথা কবিরাজ সাব। হ্যাঁ। দিল বালা যার, দুনিয়া বালা তার। অয়, অয়। ইগুর হকল কথা হুনইন না যান। বুঝরা তো আপনে। বুঝরাম, হকলতা বুঝরাম। ইগুর সব কথা হুনলে হুনো। বিপদে ফালাই দিবা আপনারে। আমি কবিরাজ, এমনে অইছি না। চাইর কলম পড়িয়া কবিরাজ অইছি। জি অয়, জি অয়, জি অয়, জি অয়। তুমি আমারে বুঝানি লাগতো না, কেমনে কিলাখান মাড্ডা এঙ্গেলে। জি অয়, বুঝি হকলতা। মাশাআল্লাহ। অবশ্যই। এই যে চালানটার কথা কইছিলাম, আজকে রাত্রে দিলাই যে চালানটা। চালান দিলাই যে মুরুগ ব্যাপারটা কত নি? মুরুগ, লাল মুরগা তো কইছিলাম বে রাখার লাগিয়া, রাখছে নি মুরগা? আগরটা তো খাইলিলো তুই এমন কে নিয়া। কে কিতা করবে মুন্সি? আমি আগেও কইলাম না নি, দিল বালা যার দুনিয়া বালা তার। হাটা কথা টই বেটা, হাটা কথা টই, হাটা কথা টই দিতি আমারে বালা। জানত নি কইলাম ও। আচ্ছা, ও বাবা, এখন বল। আচ্ছা, শান্তিতে বল। বল বেটা। আর ও যে দুশমতরে কইছিলাম, হ্যাঁ। লাল একটা মুরগা, 3 কেজি বিরইন চাউল, 1001 টেকা আনার লাগি। অতুন তো কথা তো তোরা। ও, ওগুন নি? হে খাইলিছে নি গুন? তে কিতা রই? এ কিতা বে মুন্সি? ইটা আপনে অন্য এই, তোমরা তো আমার ব্যবসার মধ্যে বারোটা বাজাই দিবা বে। ইটা আমি হইবা। ইটা আপনে অন্য নাই, যা মাতের হকলগুনি মিছা মাত মাতের। কিতা যে তোমরা আরম্ভ করছো রে, আমার মাথায় কুনু কিছু খেলের না। খেলা লাগতো না, ওর মূল কথা দাও। সবটাও তো ঠিক আছে। আমরারে দিয়া টাল্টি বাটি লড়াইয়া তুমি চাইরায়। আর অন থাকি বাদ দেও আমরারে। এ হুন, ও যে টকি টাকি খারাপ, তোমরারে তো দেই না নি। চালান চুলান দিয়া যেগুন থাকে, ওগুন তো বাটি সিট নিয়া খাইবে। তে বেসবর মানা করস কিতার লাগি? একটু সবর রাখিস ভিতরে। এটা একটু মাটি না, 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 ওই, ওই। ওই। তুই এমন কি? ওই, ওই, ঠিক আছে। হ্যাঁ, তুই আমরা কিতা উঠি যেতাম? ওই, উঠি যাইতা আর ওগু আননি ওগু। ও, তো খবর করছি, কইছি দোকানো আইতো। আচ্ছা, আচ্ছা, ঠিক আছে। দেখো, তার দোকানো কইছি আইতো। আচ্ছা, ঠিক আছে। তে উঠি যাই কি আমরা? ওই, উঠি যাও। পয়সা উঠা দিবানি তোরা? এখন নাই, আপ দিও, ওগু আইলে ফাইলে দিমুনে। আজ বনিবারটা হইছে না, বুঝলে নাই তুই? বাটপারর মাঠ, হেবিলে ইদ্যতালি মুন্টি, তবিলাত, বাটুকারি তরি তাই, আর তি টাম্বা টাম্বা মাঠ মাঠে। আচ্ছা, আমরা অত তরি তারাম। আচ্ছা। যাই হুজুর, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আর বেটা। এই বেটা, এই, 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 খালি বুঝদারি রে। খালি বাটপারি রে। এই, এই, বশির, বশির, এই, উবা, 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 উবা। এই, তোরা দরকার আছে বে, আমিও যাইতাম বে। এই রে, হায়, আমি ভুলি গেছিলাম রে। উবা, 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 উবা। হবা রে, হবা। আইতে তোমার টুয়া। দে তো, দে তো। অত বড় বুয়া, এগুলি টিটুলো বলে। আব্বা, 50টা টেকা দেন জানি আমারে। 50 টেকা? এ বেটা, 5-10 টেকা নিলে তো বহুত অই যায়। মানষর বইতে 5-10 টেকা লইয়া যারা, আর তুমি করা নিতায় 50 টেকা। এবারে ইতুলে যাইতাম বা 50টা টেকা দিলাও। হুজুর, হুনউক্কা আমার এখান কথা। দিল বালা যার, দুনিয়া বালা তার। ফুয়ায় তো 50টা টেকা চাইছে, এত টেকা দি কিতা করতা? দিলাউক্কা ফুয়ারে 50টা টেকা। দূর বেটা, দূর। হুজুর, দেখউক্কা। দুনিয়ার হক্কলর দিল বালা। আপনে ওগরে সামলাউক্কা, কইলাম না, আইজ না হারছি। মাইনষর পয়সা 100 টেকা, 200 টেকা লইয়া তারা, আমারে 50 টেকা দিলে তুমার কত অয় বুঝি? হে? এত ধন দি কিতা করতায় তুমি? কিপটামি করো খালি। তোরে কে কে কইছে 100 টেকা লইয়া যাইন? মাইনষর হুরুতারে গিয়া দেখ, 5-10 টেকা লইয়া যারা। আর তুমি বুঝরায় না রে পুত, বুঝরায় না। টেকা কামানি কি কষ্ট, যেদিন নিজে টেকা কামাইবায়, এদিন বুঝবায় টেকা কামানি কত যে কষ্ট। দিরাও বা, দিরাও। মাইনষর হুরুতা তাই তুলো, হে তাই তুলো নি। অত বড় বুয়া, ইটু তো বড়। দেও, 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 টাঙ্গিয়া। টুক, টুক। দিলাও বা, দিলাও। এখনো পাইছি না বে, শনিবারটা অইছে না, তুই করে দিলাইতাম, দিলাইতাম। দিলাও, দিলাও, আমি যাই, টাঙ্গি তুলো। অত বড় জুয়ান বুয়া, ইটুলো বড়। অইলো। ওই। ও ওগুলো দিলে। ওই, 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 কিন্তু অইবো। অইবো, অইবো। যাও, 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 আমি। যাও। তুমি লোক আমার টানো কেনে? ওই, ওই, আমার কত বড় চাংরা বেটা, পড়ে ক্লাস 10-ও, বুঝছস নি? আর কোন দিন যে বালা অইবো রে? আয়ো, কস, সিধা, সিধা গুনানো। অত বড় বুয়া, ইটু তো বড়। তুই না ঠিক কর তুই। ইটু তো বড়। ইটুলো যাইতাম নি আজকু, না কিতা করতাম, বালা লাগের না। ইটুলো না গেলে তো আমার মায়ে মারবা মালে। আমি বেটার ফুয়া, আমারে 50 টেকা দিতে চায় না বেটায়। দূর ও বা, খালি বাটপারি মাত মাতো। তুমি যে 100 টেকা লুটিতে ধনী। এই। তো এমন কি আর আমরা বাটপারি টাউটারি করি আনি আনি দেই তুমারে। তে তুমরা রুকিয়া আনিয়া তো তাবিজটা দেখে, তাবিজটা দেই আমি, চালান দেই আমি। এই, ভূত পেরতরে কে দৌড়ায়? হাতা কথা কইতাম নি, হাতা কথা যদি কই, তে মাইনষে জীবনে তাবিজ টুবি নিতা না, সব বাটপারি তুমার। আল্লাহর দোয়াই লাগি, কুরআন থাকি, কিতাব থাকি চাইয়া তাবিজ দেইবে আমি। হ্যাঁ। হ্যাঁ? আল্লায় কইছইন নি, কুরআন কিতাব ওটা বেচিয়া দেই যায়। ইখান তো কইছইন না, তে আল্লাহর রাস্তা দুনিয়ার মাইনষে করিয়া খার। এই তুই এমন কি? মাইনষে বাইলে কিতা তখন বাটপারি করি, আমরা কিতা করি? অবশ্যই, এখান কথা হুন, আমরা তো মাইনষর খারাপ করতাম না রে, আমরা বালার লাগি করতাম। একজন বিপদো পড়িয়া যদি আমরার গেছে আয়, তে আমি বালা তাবিজটা দেই, খারাপ তো করতাম না বে। দে বালা তোরটা, আটো, আটো, আটো। রেখা, কিতা অইছে? তুমি প্রাইভেটো যাও না, দেখি আর না তুমারে। শরীরটা খারাপ তো, এর লাগি যাই না। ও, তে আমারে কইলে তো আমি গিয়া দেখি আইলাম নে। তো ইয়ে অইছে, বিকালে একবার আইও, দেখা করিও, দরকার আছে তুমার লগে। তুমার লেখাপড়ার কিতা খবর? বালা, বালা, বালা। আমার লগে কিতা কথা কইলায় না তো? না, অখন কইতাম না, বিকালে আইও কইমু নে। চলো, আমরা ইস্কুলো থাকি তো। চলো। ডাক দে বে, ডাক দে, ডাক দে, ডাক দে। ও মেন্টাল, ও মেন্টাল। এই, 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 করিস না বে, করিস না বে। দেখো বা, দেখো বা। আমারে তুলতে তুমি। দাদা, তুমার দাদা। আও। সালাম আলাইকুম। সালাম। ও, টাটাই। সালাম আলাইকুম, স্যার। ওয়ালাইকুম সালাম। মেম্বার বেটা নি বা? জি। কিতা, কটাই আছো নি বালা? জি, আলহামদুলিল্লাহ। ও পুত রে, তুমার লগে থুড়া মাত আছিল। হয়রান অই গেছি রে পুত, ও জাগাখান আইতে আইতে। তে, ই অইছে বেটা, তুমার বইন ওগু বালা আছে নি? জি, চাচা। আল্লাহ। আমার বইন বালা আছে, আপনারার দোয়ায়। ও। আমার মা বাপ বড় বইন লইয়া খুব বালা আছে, ওরে পুত, চাচা। ফুরিগু বড় মায়ার ফুরি আমার, আর মা বাপ নাই, বুঝছো নি? আপনারার দোয়া আছে, চাচা। ওই রে পুত, দোয়া তো আছে। তে কেমনে চলে রে পুত? আছি, বালা আছি। আচ্ছা, তো বালা, কুন যাইতায় কই? একটু ইউনিয়নো যাই আছে, চাচা। ইউনিয়নো নি? জি। আচ্ছা রে পুত, যাও। দূর হ। তুমারে আটকাইছিলাম বেটা, ও ফুরিগুর খবর লওয়ার লাগিয়া। না, আছে বুঝছো নি? চাচা, বালা। আপনারাই তো সব সময় খবর লইন, চাচা। আপনার কিতা খবর অইবো? আমার আর কিতা রে পুত, ফুয়া দুগে লেখাপড়া কররা, আর আমার তো চলের। টাউটারি তো দইন, ফুয়া দুগে। ও মিয়া, টাউটারি না। বাপরে মারে না নি, ইটা আটা টাটা দইলে মেম্বার, ইটা তবিত। এই বেটা, দার কিনারে বা অত মাত মাতছ কেনে? দিল বালা যার, দুনিয়া বালা তার। হুনউক্কা হুজুর, ইগে স্যার খালি আপনার বেড়াছেড়া, বেড়াছেড়া লাগাইতো স্যার। ও বশির, বশির রে, ঘরর ইজ্জত খান ইনো বার করিস না রে পুত, ইনো বার করিস না, বুঝছস নি? ইখানো বার করিস না। ও, ইনো বার করিস না। দূর। আমি আইছি, স্যার। একটু ইউনিয়নো যাইতাম। ওই রে পুতে যাওগি। আমরাও বারইছি, অনো যাইতাম বেটা, এক জাগাত কবিরাজি আছে। জি। কথা বুঝছো নি? জি। তে যাওগি, হ্যাঁ? আরে, আচ্ছা। তে যাওগি তুমি। সালাম আলাইকুম। ওয়ালাইকুম সালাম। সালাম আলাইকুম। ওয়ালাইকুম সালাম। ইলা সালাম করইন নি মানষরে? অইছে তে, অইছে, চলো। তে যাও রে, বুঝ যাও। ও খেয়াল করি দি, আও বেটা। জি। বাড়িত একবার আইও। আইমু বিকালে, নিয়ম থাকি ফিরার সময় একবার আইমু, আচ্ছা, হ্যাঁ? আচ্ছা, আচ্ছা। সালাম আলাইকুম। আচ্ছা, ওয়ালাইকুম সালাম। এই, এই, এই। আরে, ওই যাও, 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 হায়, পড়িয়া মরি তোরে লইয়া বড় বিপদর মাঝে আছি। দূর, এই, চল। দূর, দেখছইন নি? এই, এই, ইটো ধর, ইটো ধর। আইও তে। আইজ কইলাম হরো মিয়া, হরো মিয়া, বেশি ইয়ে করিও না, হরো। আটো, আটো। কইলাম মারছি আইজ মারিয়া। দার কিনার হুয়া কিলা বিরিঙ্গি লয় এমন। দূর। দেখছইন নি হুজুর, ও দেখো কেতা আমরা। দেখছি রে, পুত। হকলটা আটি, আটি, আটি মাঠে। ফুলজান। ও ফুলজান। ফুলজান। ও ফুলজান। ও ফুলজান। ফুলজান। ও ফুলজান। কিতা অইছে? অত চিল্লাইরায় কিতা? আল্লাহ, কই গেলে? আমার লাগি থুড়া পানি লই আও। কিতা করতে পানি? আত মুখ কান ধুইমু, যাও। থুড়া পানি লই আও আমার লাগি। সারা দিন আটতে, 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 আটতে। একবারে পাও বেদনা করে। অনো বও, অনো বও তুমি। তো দরকার আছে তুমার লগে। কিতা দরকার? হুনো, আমরার মনো কর সুখর দিন শেষ অইগেছে, বুঝছো নি? যা সুখ করার করিলাইছি, এখন আমরা বুড়া বুড়ির কপালো মনো কয় আর সুখ নাই। কেনে, কিতা অইছে? আর তুমি ইলা মাতরায় কেনে? তুমার কিতা মাথা ঠিক আছে নি? আমার মাথা ঠিক আছে, আমার মাথা ঠিক আছে। তুমার গুণধর ফুয়াইন্তে যেতা আরম্ভ করছইন, হ্যাঁ, সুখর দিন শেষ ফুলজান। হুনো, সব মা বাপেও চায় বাইচ্চাইন সুখী অউক, আমরার ফুয়াইন সুখী অউক। আমরা তো চাই না নি আমরার ফুয়াইন্তে সুখী অউক। আমরার লাগি চিন্তা করিও না, আমরা কষ্ট থাকলেও আল্লাহ আছইন না নি, আমরার লাগি আল্লাহ আছইন, কুনু চিন্তা করিও না। তারা সুখ পাউক, তারা সুখী অউক, কুনু মা বাপে চায় না নি। আচ্ছা হুনো, ইতা বাদ দেও, এখন যাও, চাইরটা ভাত লও, পেটর মাঝে বড় ভুক লাগছে, খাইয়া আবার বারনি লাগবো, আমার তো আবার কত দৌড় আছে, যাও। আইও তাইলে। ওই আইরাম, যাও, তুমি ভাত লইলাও। তোর বেটা, তোর বিয়ার লাগি রেগুলার অখন অপেক্ষা করা লাগে। তোর আবার কিতা অইলো তে? অপেক্ষা করলে কিতা অয়? না, না, খুব কষ্ট লাগে রে, খুব বিরক্ত লাগে রে আমার গেছে। বিরক্ত লাগিস না, আইবো এমনে। তুই জানোস না রে বন্ধু, তুই আমার কত মায়ার মানুষ, তুই আমার কলিজার টুকরা অয়। তুমার কলিজার টুকরা তুমার লাগি আছে, আমারও তো সময় নাই। ওহো, তোর লগে বুঝছি। বন্ধুত্ব করিয়া আমার আরো ক্ষতি অইছে আরো। বুঝছি, বুঝছি, শান্ত, তোর জ্বলের, আমি যে ওগুর লগে ফিরিত কররাম, তোর জ্বলের। আমি প্রিয়ারে কইয়া তাইর ক্লাসর সুন্দর এগু ফুড়ি দেখিয়া তোরে প্রেম করাইয়া দিমু। এ বন্ধু, ও তো প্রিয়া আইছে, এই দাঁড়া, দাঁড়া, বাবা, আইছি, আইছি। কই, তুমার অপেক্ষা করতে করতে আমার তো সব শেষ। প্রিয়া, হ্যাঁ। তুমার লগে আমার থুড়া কথা আছে। আচ্ছা সুমন ভাই, কইলাইন, আমার ক্লাস আছে, লেট অই যার। ক্লাস তো আছে, আমি জানি, আমারও তো ক্লাস আছে না নি। তুমার একটা কথা কইতাম কইতাম করি কয়দিন থাকি ভাবরাম, কথাটা কইলাই। প্রিয়া, আমি তুমারে অনেক ভালা পাই, তুমারে আমি ভালোবাসি, আর তুমারে আমার জীবনসঙ্গী করতে চাই। সুমন ভাই, দেখইন, আপনে কিন্তু আমার বয়সে বড়, আর আপনার আমার যে সম্পর্কটা, এটা আপনার পরিবার কিতা মানিয়া নিবো নি অখন চাই? এটা তো কোনোদিন সম্ভব নায়। লুটা দিবি, লুটা দিবি, লুটা দিবি। এ বশির ভাই দেখরে নি বে, আমরা ইজ্জত আলীর ফুয়ার মফিজ ভাইর ফুড়ি কিলা ফিরিত করতা। তয় অয়, তয় অয়। দেখরায় নি ঠিক? তয় অয় না বেটা, অয় অয় বে। ইজ্জত আলীয়ে টাল্টি বাল্টি করে, আর ইজ্জত আলীর ফুয়ায় বদমাটি, বদমাটি। আর মফিজর ফুড়ি ও দেখতাম সা। কবিট। আর যদি আপনে চাইন যে একান্তভাবে আমারে পাইতা, আমারে ছাড়া আপনে বাঁচতা নায় কইরা, তাইলে আপনে এক কাজ করইন, আমার বাড়িত প্রস্তাব পাঠাইন, দেখি আমার আব্বায় কিতা করে। আমার পরিবাররে মেন্টেন করার দায়িত্ব অইলো আমার, তুমি ইতা টেনশন করিও না। আর প্রস্তাব পাঠাইমু আমি, প্রস্তাব পাঠাইয়া যদি তুমার বাপ রাজি অইন না? ইটা নিয়া আপনে চিন্তা করিয়েন না, শুধু আপনে একবার প্রস্তাব পাঠাইন, বাকি সব কিছু ম্যানেজ করার দায়িত্ব আমার। আর যদি আমার আব্বায় বেশি বাড়াবাড়ি করইন, মানইন না, তাইলে দরকার অয় আমরা গিয়া কোর্টো বিয়া করমু। তে আচ্ছা, তে এখন চলো, কলেজ থাকি আওয়ার সময় তুমি আমার লগে দেখা করিও। ঠিক আছে, চলো। ওকে। বাবা, দুইয়া মন্টি। কিতা কও তে, হুনিয়ার তো। মফিজ দাদার ফুড়িরে থইতাম অইবো। অনু, অনু মফিজ দাদা দি কাম করতা বিশ্রাম। ও মফিজ দাদা, মফিজ দাদা, তুমার ফুড়িয়ে বারোটা বাজাই দিছে। কই যাইরা আপনারা? ওই, ওই, আরাম, থইরাম। আল্লাহ মাবুদ, কথা অনাই সুন্দর করি কও তে অনো। থইরাম, থইরাম। থইরাম না, কইরাম। আও। তুমার ফুড়িয়ে, ইজ্জত আলীর ফুড়ির লগে, দূর হ, ফুয়া। ইজ্জত আলীর ফুয়ার লগে টান, টান, টান কি মারের? ও বেটা, তুই এমনটি? তো না নে, তো, তো। তো না, কও। ও বা, রাস্তাঘাটে ইতা যেতা দেখিয়া আইলাম, আসলে ইতা জিনিসটা ভালা নায়, বুঝছো নি? ই জিনিসটা আসলে এলাকার ভাবমূর্তি খুব নষ্ট অয়। দূর হ, দূর হ। জুরে কও, তুমার দুয়ান ফুড়ি, তুমার দুয়ান ফুড়িয়ে কিতা ধরে জানো নি? ইজ্জত আলী, তরবিরাটর ফুয়ার লগে টান, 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 টাঙ্কি মারে। আমার ফুড়ি নি? দিও, দিও। কিতা অইছে? টাঙ্কি মারে, খোঁজ না নেবে। অয়, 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 অয়। প্রেম, প্রেম। প্রেম নায়, প্রেম করে, প্রেম। ও, একটাও, একটাও। ফুড়িরে লইয়া ঠেকছি রে বা, আমি আমার মামরা ফুড়ি ওগুরে লইয়া বাড়িত যাইলো, আজকে জিগাইমু ফুড়িরে। ছোট বড় বিয়া চল, তুমার মামরা নায় বা। আমার ফুড়ির মামরা। ওঠোই, ওঠোই, পাটা টটি দিতাইও। হ্যাঁ, আমরা দাঁড়াম কি? ও তুই এমনটি। টোটো, টোটো। ওই চলো। দিল বালা যার, দুনিয়া বালা তার। দূর, দূর। দেখো বা, হালে কোথায় এখানে বি? আত্তা দুনিয়ার মানুষ দিল বালা। আল্লাহ মাবুদ। আদিলকা গুলো, আদিলকা। তো এমন যন্ত্রণা রে বাবা, তোর লিয়ে। আমরা তুই এমন যা। যা বেটা। অত সময় ধরি আর না কেনে। অপেক্ষা করতে করতে আর ভালা লাগের না আমার। ও তা কিতা করতাম, দেখলাম না বহুত দিন ধরিয়া, আইলে তো একটু দেখলাম নে আমি। ও তো আইতে তাই। আইও। জীবন, তুমি আমারে ডাকছিলায় কিতার লাগি? ওই আমি ডাকছি, ও ভাই আও, ও ভাই আও, ও ভাই আও। স্যারও আমি ঠিক আছি। তো তুমার লাগি আমি ভালা পাই, কি তুমি জানো নি? ওই জানি, তুমার আব্বারে আমার যে ডর করে। ধুর পাগলি, তুমি আমার আব্বারে কেনে ডরাইতায়? ডরাইতাম না কেনে, তুমার আব্বা কবিরাজ, যুদি কিছু করিলাইন। ঘটনা মনে হয় ঘটাইলারা রে বেটা। ধুর পাগলি, আমার আব্বায় মাইনষর ক্ষতি করইন না তাবিজ তুবিজ দিয়া। আমার আব্বায় মাইনষর উপকার করইন, ক্ষতিও করইন না, কোনো ক্ষতি অইতো না। মাইনষর উপকার তালা আমার আব্বায় ক্ষতি করতই না, কথা নাই। এটা তো আমার বিশ্বাস আছে। আমরা কিতা বিয়া শাদি করতাম অইতাম না নি? কও তো। তুমারও বড় ভাই রইছে, আমারও লেখাপড়া আছে, একটু সবর করো। রেখা, তুমি আমারে কুনুদিনও ভুলিও না। কথা দিলাম, আমি তুমারে কুনুদিনও ভুলতাম নায়। কওয়া লাগবো আইজ। ইজ্জত আলী ভাইরে কথা কইছে। আসিস না, আসিস না। টেম বে, টেম, টেম। আয়, আয়, চল। ইজ্জত আলী ভাইরে কওয়া লাগবো বিষয়টা। ভালো বাটা, ভালো বাটা। অইছে, বুঝছি, বুঝছি। হুমকা না, হুমকা না। অইছে, আর না বুঝছি, কওয়া লাগবো বিষয়টা। বন্ধু, তোর ফিরা দিকে আয় না। আমার তো আর ভালা লাগের না। আমার তো খুব বিরক্ত লাগের আমার কাছে। উবা, ও তো আবার সময় অই গেছে। আর কুন সময় আইতো? দূর উবা, পাগল অই গেলে কেনে? ও তো আইবো, যাইমু কেনে? থুড়া সময় অপেক্ষা কর। ও তো মনে হয় আইছে, ও দে, ও দে আইছে। দেখ চাই, পাগল অই গেছে যাইতে কি। আইলে কিতা অইবো? তুমরা দুঃখে বইয়া ফিরিত করবায়, আমি কিতা করতাম? আসসালামু আলাইকুম রাজা ভাইয়া। ওয়ালাইকুম আসসালাম। ভালা আছইন নি? আছি, ভালা আছি। তে ভাই, অনেক দিন আপনারে দেখি না, খুব মিস করি আসলে আমি আপনারে। আমার কাম কাজো যাই যে মানে থাকে তো, তার লাগি সময় দিতে পারি না। ও বন্ধু, তুমি তুমার বইয়া প্রেম করো, তুমরার মাঝে আমি আড্ডি কাবো বইয়া লাভ নাই, থাকো। ইয়া ভাইয়া, থাকইন না একটু, ভাইয়া। ভাইয়া যাইরা গি, একটু থাকলে। যাইতে দাও, আও, তুমিও। তুমার অপেক্ষা কররাম বইয়া আমি এত সময় থাকি, আর তুমি অখন ভাইয়া তুকাইরা আইও না। লেট অইছে না নি? আব্বাও সব সময় ঘরো থাকইন, আমি কেমনে বারইতাম? কলেজর কথা কইয়া আমি ইনো গাছর তলে বইয়া যে অপেক্ষা কররাম, কিন্তু তুমার মনো নাই। অইছে, একটু প্রেম ভালোবাসা করলে একটু স্যাক্রিফাইস করা লাগে। আর আমি একটা মেয়ে, ইটা বুঝা লাগবো। আমার আব্বা যে জাতর গরম, কাটিয়া চাইর টুকরা করিলিবা, আর কইছইন উজান নায়, বাইটল ছাড়ি দিবা। খালি তুমারটা বুঝলে অইবো নি খালি? আমার আমি বুঝছি না মনে কয়, না বুঝি আইছি নি? আমি তো স্যাক্রিফাইস করি আইছি। আমার কুনু ঝামেলা নাই, খালি তুমারই ঝামেলা। আমি কত ভালোবাসি জানো না? আচ্ছা, এখন বাদ দাও। এত ইমার্জেন্সি খবর কেনে দিছো আমারে? ভালা লাগে না। আচ্ছা, তুমি কও, আর কতদিন আমরা এরকম দেখা করতাম আর এরকম অত অপেক্ষা করতাম? তুমার কিতা একটু বিরক্ত লাগে না নি? বিরক্ত লাগে না নি, কও চাই। রিলেশনর মাঝে তো আছে, মানে আমি তো তুমারে সারা জীবনর লগে পাইতাম চাই, ইটার লাগি তো আমি তুমার লগে সম্পর্ক করছি, আর তুমারে ছাড়া আমি থাকতাম পারতাম নায়। আমি কইলাম নি তুমি আমারে ছাড়া থাকতায়, এখন ইলা কতদিন আর দেখা করতাম? চলো আমরা। আমার আব্বা যে গরম, অখন কিতা করতাম? তুমি এক কাজ করো, আমরা বাড়িত আলাপ পাঠাই দাও, দেখি আব্বা কিতা কয়। তোমার আব্বারে কিলা ইয়ে করা লাগে, ইটা আমি জানি, আমার জানা আছে ইটা। তে তুমি অতদিন ধরি নিরং কররায় কিতা লাগি? তোমার লাগিও তো লেট অর অতদিন থাকি। তুমি তো আমারে কিচ্ছু কইলায় না একদিন যে তুমি ওটা করো, ওটা করো। আমি স্কুলর ম্যাডাম নি যে আমার কাছ থাকি খালি পারমিশন লওয়া লাগবো? জোরে দারে তো করা যায় ম্যাডাম। স্কুলর ম্যাডাম না থাকলে কিতা অইলো? আমি সবসময় পারমিশন দিয়া পারমু নি? অনেক সময় তো নিজে থাকিও কওয়া লাগে। কিতা বা টিয়া মন্টি? কিতা বা ভাই? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। সালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা কররা, আপনে আছইন নি বালা? খানা না কিতা? কিতা করতাম দেখায় না নি? আমরা টানা নায়। টানা তুমি। জানো নি, তোমার দুইও জুয়ান ফুয়া কিতা কররা? কিতা করছে রে বশির? এটুয়ে মফিজর ফুড়ির লগে টিডিং টিডিং। আর আরুটুয়ে মেম্বারর ফুড়ির লগে টাডিং টাডিং। টেম কররা টেম। টেম নায়, প্রেম, প্রেম। শুনছো নি ফুলজান? আমি যে কইছিলাম, তোমার তো বিশ্বাস অইছিল না। এখন হুনো তারার মুখ থাকিয়া। আজকে তারার মুখ থাকি হুনছো, পরে আস্তা কাগুয়ে কইবা। কথা বুঝছো নি? ফুয়াইন্তরে তো সাপোর্ট দিয়া গেছলা সারা জীবন। হুনো, নষ্ট অইলে তারার কপাল তারা কইবো। তো আমরা কিতা করতাম? আমরা তো আর বালা বানাইতে কম চেষ্টা করছি না। হুনো বা, দূরো, টাটি, তোমার ফুয়াইন ইগুন বালা নায়, বালা নায়। আমার ফুয়াইন বালা নায় রে বশির। ইখান আমি আগেও কইছিলাম তোর চাচিরে, তোর চাচিয়ে বিশ্বাস করছইন না। তোর চাচিয়ে সব সময় ফুয়াইন্তরে মদত দিছইন। দিদি আজকে ফুয়াইন্তরে বিগড়াইছইন, এই ফুয়াইন নষ্ট অই যারা। আমি বারবার কইছি, কইছিলাম নি তোমারে, এই ফুয়াইন্তর কামাই আমরা খাইতে, আমার কপালো নাই। ইটা নায়, ইটা নায়। আপনার টেটার মাঝে বেটা টেটা, বেটা টেটা, দুই নম্বরি, ছয় নম্বরি, টুটকা, বুটকা, ওটার কারণে উল্টে নষ্ট অইছে। ও বশির, আমার টেকার মাঝে বেড়াছেড়া নাই রে, আমার টেকার মাঝে বেড়াছেড়া নাই, আমার লালন পালনর মাঝে বেড়াছেড়া অই গেছে, ফুয়াইন বিগড়িছইন, বুঝছস নি তুই? দেখবায় নু, দেখবায় নু, কিতা ডালা দেইন ফুয়াইন্তে। হুনো, কেউ নানি ফুয়াইন্তর কামাই খাওয়ার আশায় ফুয়াইন বড় করে না। তারা যদি নষ্ট, তারার কপাল খাইবো, তোমার আমার কপাল খাইবো নি? তারা তো তারা বালা বুঝবো, অত লইয়া চিন্তা করিও না, যেছা যেছা কউক্কা। হয়, হয়। না, আমি তারার চিন্তা করলাম না, আমি আর তারার চিন্তা করলাম না। ঠিকও, ঠিকও। আচ্ছা, হুনো, অখন কই যাইতায়, যাওগি। তারা তোমারে নেওয়াত আইছইন মনে হয়। না, আজকে আর যাইরাম না রে, আমার বালা লাগের না। এই, তোমরা যাওগি, বুঝছো নি? আজকে বালা লাগের না আমার, এমনি মনটা খারাপ, আর তোমরা ইখান হুনানির পর থাকিয়া আর আমার মনটা খারাপ অই গেছে। তে তোমরা যাওগি, বুঝছো নি? তো এমনটি? ইতা বেটা দাঁড়কি না। তে চলো। চল। উল্টা পাল্টা মাতিস না বেটা, আমার টামাই কাট। একটু পান খাইয়া যাও, কথা কইছি বেটা। কষ্ট করে ওই, একটা। পান খাইয়া যাও। এই, তোমরা দুগুরে নু কইছি, একটা দিন, তোমরারে একটা দিন বালা জানা, এই খালি তোমরা মারামারি, মারামারি কিতা? এমনি মন মাথা বালা নায় রে মুন্সি, বুঝছস নি? বশির, তোর দোয়াই লাগে, চাচিগুর লগে লাগালাগি করিস না তুই। আর হুনউক্কা, পরের মাতো তো মাতবা না। ওই, পরের মাত মাতর কিতার লাগি, হ্যাঁ? ভালো হইছে। হুনউক্কা পান। যাউক্কা গি, কাম শেষ অইলে। ইলা চাইন হুজুর কিতার লাগি? অখন যাইন না কিতার লাগি? বুঝলাম না, পান খাওয়াইলাম তো যাইতা কি? অটোয়, অটোয়। ওই, ওই। পরের মাত মাতবার লাগি আইছে। ই পরের মাতটা ছাড়উক্কা। পান খানি তো শেষ হয়নি। জি, জি, অখন যাও গিয়া। ও বাবা, বশির, তে যাও গি তুমি? বুঝছো নি? আমার চান্দর মতো দুই ফুয়া। আচ্ছা। ও, নো, আমার ফুয়া আইছইন, আইছইন, আইছইন। আপনার গুণধর দুই ফুয়া। তে আমরা যাই কি? চল বেটা, যাও কি না? আরে বাবা, তুমি চল, যাই গিয়া। যাও, যাও, যাও। দিল বালা যার, দুনিয়া বালা তার। ভন্ড দুটো, দুই ভন্ড ফুয়া। আমার ভন্ড ফুয়া না এটা। নাও, আইছইন তোমার গুণধর ফুয়াইন অখন। অখন যাও। আস্তা দিন টোটো করি ঘুরি আইছইন তো। পেটর মাঝে ভুক লাগছে মনে হয়, যাও, চাইরটা নিয়া দিলাও। কিলা মাতো কিতা লাগি, হ্যাঁ? না, কিলা অখন মাততাম? আমার মুখো চুনকালি মারা। আর আমি অখন মাতমু তানর লগে রঙর মাত। এই। আব্বা আম্মা কিলা মাতইন? কিতা কইতাম ভাই, তারা কিতার লাগি মাতলা? তুমরার আব্বা যে মাতরা, ঠিকও মাতরা। জানে অখন আমারও মাততাম। আচ্ছা, তুমরার জন্মাই কিতা আমরা ভুল করলাম না কিতা? তুমরার লাগি গাঁওত মুখ দেখানি যার না। তুমরা ইতা ফুয়াইন থাকা থাকি না থাকাও ভালা আছে। হুনো আম্মা, ইতা গুনগুনানি আমার ভালা লাগের না। আমি কিন্তু কালকেউ পিয়ারে বিয়া করমু। যাও ভাই, আমি আছি তুমার লগে। আয়, আয়। আমি আছি, যাও তুমি। হুনলায় নি? হুনছো নি ফুয়ার কথা? হে, কিতা কইয়া গেল ফুয়া? দেখছি, দুইও শয়তান একখান অইছে। আমি ইতা কইতাম পারাম না। তারা যেটা মন চায় ওটা করুক। আমার আর ভালা লাগের না। ভালা লাগবো কিলাখান তুমার? তুমার ভালা লাগতো নায়। ইলাখান কুলাঙ্গার ফুয়াইন জন্ম দিয়া আজকে ইজ্জত আলি পড়ি গেছে বান্ধ। এই ফুয়াইনতে কামাই খাইতা, কামাইতা না জানি আমি। তারপরেও যদি জানতাম রে ফুয়াইন আমি, তে তুমরা অলাখান করবায়, তুমরার লাখান ফুয়াইনতরে আমি জন্ম দিলাম না নে, লালন পালন করাইলাম না নে। আল্লাহ, ই জাত ফুয়াইন কুনু বেটাইন্তর ঘরো দিও না, কুনু ঘরো দিও না। কিতা বা তুই মন্টি? কিতা ওরা দাঁড় কিনা কো? হাঁটা হাঁটা তো। পান খাইয়ার। হুনো। সিদ্দিকর বউরে যে তাবিজ দিছলাম, কাম অইছে না, কাম অইছে না। তুলিয়া দেখছে, ইগুর মানে কুনটা দেখা নাই। এবারে কাম নাই বে, কাম, কাম সুন্দর করি কও। আচ্ছা, আমি বুঝছি, আমি বুঝাইয়া করাম। লেখা নাই কেন কইস না, আমি ঠিকও লেখিয়া দিছি। ইগুর লগে বড় একটা ইয়ো লাগাইল বে, এর লাগি উদা অই গেছে তাবিজ, বুঝছো? যখন উদা কাগজ তুমিও তইলে কাম টিন্দুর দিবা, কাম টিন্দুর। কাম সিন্দুর পাইতে কুনা নে, তো টেকা দিয়া আনবার কইতে কি মিয়া কাম সিন্দুর? কাম সিন্দুর টেকা লাগে না নি? আইছে, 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 আইছে। আসসালামু আলাইকুম। ওয়ালাইকুম। ওয়ালাইকুম সালাম। দরকারে আইছলাম আপনার তাই। কিতা মফিজ ভাই? আপনার ফুয়ায় আমার ফুড়িরে লইয়া সে কিতা কইলে? হ্যাঁ? সে কিতা কইলে বা? প্রেম করছে, প্রেম করছে। এই রে। প্রেম না, প্রেম না, প্রেম করছে, প্রেম। চুপ! যেখান কইলো ফুয়ায়, ওখানো ঘটাই লিল। ও ফুলজান, ফুলজান। হায় রে, হায়। কিতা অইছে? তোমার ফুয়ায় নু কাম ঘটাই লাইছে। কিওর কাম ঘটাই লাইছে? কাম ঘটাই লাইছে তোমার ফুয়ায়। ও মফিজ ভাইর ফুড়িরে, হে বাগাইয়া লইয়া আইছইন তাইন। এই রে, হায়। প্রেম করছে, প্রেম। ও সোনা ভাই, আমি আইছইন দিদি, আইছইন। আইছে, আইছে, উঠো, আইছে। খবরদার কইলাম, আমার ঘরো ঢুকবায় না তোমরা। আটকে, আটকে, মানুষ তো ডাটো দিও না। প্রেম ভালোবাসা, ইটু টু লেখা তোতে। ভালোবাসা লাগি মুঠে তোতে। দিদি বড় তোতে। বসির দে, আমার দুঃখে কইলজা ফাটের, তুই কিতা মাতস? ও তারে আমার ঘরো ঢুকতে দিমু নি আমি? আটে, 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 আটে। দাদা, মানে এই যে সুন্দর। আটে, আটে, টাটি, টাটি, এরা তুলো, ঘরো তুলো, ঘরো তুলো। বসির। আটে ভাই, আটে ভাই। কিতা কইতাম, দিল বালা যার, দুনিয়া বালা তার। দাও, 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 করে দাও, দাও, দাও। পরে মাতমু নে, পরে মাতমু নে, দাও। না, না, ধরিয়ে নাও, পরে মাতমু, পরে মাতমু, ধরিয়ে নাও, ধরিয়ে নাও। আপনি যাও, বলবা। যাও, যাও। চিন্তা করিও না, সুন্দর বানাইছে। দাও, দাও, দাও। প্রেম ছাড়া দুনিয়ার মানুষ করতে পারে না। দাও, এবার হইতে। যা, আবার তুই গেছে রে বসির। সুন্দর আছে। কিন্তু শুন, খালি তো আমার মুখে পড়ছে, এখান তুই বুঝলে নি। ও বেটাতে বুঝতো। হুজুর, আপনে কান্দউক্কা না। দিল বালা যার, দুনিয়া বালা তার। কান্দউক্কা না। দিল তো আমারও বালা আছিল। জি অয়, জি অয়। কই আমার দুনিয়া বালা অইছে নি, আমার দুটা ফুয়া কুলাঙ্গার অই গেছে। অইবো নে, অইবো নে, চিন্তা করউক্কা না আপনে। তো বেটারে চুপ দেও। ও বেটারে চুপ দেও। ও বা মফিজ ভাই। জি। যেখান অওয়ার তো অই গেছে। অতএব। এখন ইখান লইয়া আর ঘাটাঘাটি না করিয়া আইও আমরা ও কথা মীমাংসা করিলাই তো। বুঝছো নি বা? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। তো, আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। এ বেটা, আলহাম, আলহাম কিতা কস? না, আলোর কুনু কাম আছে নি? ও আলহামদুলিল্লাহ, সুন্দর। দেখলা নি? বুঝছি, বুঝছি রে। এখন ঢঙ্গর সময় নাই। জি, হুজুর কউক্কা। এখন ঢঙ্গর সময় নাই। জি, হুনিয়া তো আমারও দুঃখ লাগে। এক কাম করো, এখন তোমরা যাও, বুঝছো নি? তোমরা যাও। ঠিক কিতা করা যায়? আইবা, আইবা, টাকা পয়সা দেয়, আরে ভাই। বড় বিচার কর। আইবা। তে হুজুর, আমি যাই। দূর বেটা, দূর। এই বেটা, তুই আমার কুদাম দেস না। বন্ধ করো, বন্ধ আরো দুটো হয়েছে। অখন যেটা কইতাম আছলাম, বুঝছইন নি? এই রাস্তা ইটা আপনার বাড়ির সামনে দিয়া গেলে তো জমিনো পড়ি যায়। ইগুরে ফাতারে নিয়া হগালাবায় করিলাইলে কিতা অয়? ভালা অইবো। ভালা অয়। হ্যাঁ? ভালা অইবো। ইটারে হগালাবায় করিলাই, যেন তো একটা বরাদ্দ আছে, বেটা। ওটা কামো লাগাইলাই। মেম্বার বেটা নি বা? ইজ্জত আলী চাচা নি? ওই বেটা। সালাম আলাইকুম। ওয়ালাইকুম সালাম। বিচারো নি? না, এমনে একটা আলোচনা করি। আচ্ছা, তে শেষ করো রে, মানে বওয়াত আছি। ইয়া আল্লাহ, ইয়া আল্লাহ, আপনে এনো কিতা লাগি? না, না রে, না, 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 এনো বইন না, এনো, এনো, ও ভাই, এনো ধরেন, এ কিতা করতে? ওনো, ওনো বইন, ওনো বইন, ওনো বইন আপনে। কিতা লাগি চাচা? চাচা, কিতার লাগি আইছি রে পুত, বলতে তো জানো তুমি। ফুয়াইন্তরে কত কষ্ট করি লেখাপড়া করাইছি। ও বড় ফুয়া বিয়া করিয়া বউ লইয়া আগলা অই গেছে। আমারে বাড়ি থাকি বার করি দিছে রে পুত, ভাঙ্গা এক ঘরর মাঝে অখন থাকি। তোমার চাচিও খুব বেমারি, আগর লাখান তাকত নাই, কাম কাজ করতাম পারি না। তোমার গেছে আইছি রে পুত, তুমি আমারে থুড়া সাহায্য সহযোগিতা করিও। ইউনিয়ন থাকি থুড়া যদি চাউল টাউল দেও চাচারে, চাচা বাঁচিয়া খাইতাম পারমু বেটা। আর হকলতা হুনছি চাচা, ভাবতে খুব খারাপ লাগে। তুমার লেখাপড়া শিকরা ফুয়াইন, ইতার তলে এত কষ্ট করিয়া লেখাপড়া শিখাইলায়, আর আইজকু তারা যুদি এরকম অয়, তার পরিবারর ফুয়াইন্তে তো তুমার ইতা দেখি আরো শিখবা। তারারে তো খুব ভালা মনে করতাম, এত সুন্দর, এত কষ্ট করলায়, সারা জীবন ইতার তলে পরিশ্রম করলায়, দিলায়। তুমি তো জানো রে পুত, কাম কাজ করতাম পারি না রে পুত। কান্দিও না। তুমার গেছে আইছি, একটু সাহায্য সহযোগিতা আমারে করতায় তুমি। আমি অবশ্যই করমু, অবশ্যই করমু চাচা। আর ইটা আমি কুনুদিনই ভাবছি না তুমার ফুয়াইন যে ইলাখান অইবা। তুমি চিন্তা করিও না, সব সময় তুমি আইবায়, যে কুনু যে দরকারে লাগে, বুঝছো নি? তোমরা তো আর তুমি ইয়ে করো, আমার গেছে তো অখন টেকা পয়সা নাই, অখন আপাতত তুমি ইয়ে নেও, অখন রাখো, ধরো, চাউল উল কিছু আনিও, বুঝছো নি? আর তো ইয়া অখন ইয়ে করিয়া তুমি যা কিছু লাগে তুমার, ওটা আনবায়, আর যে কুনু সময় যে কুনু দরকারে তুমি আমার গেছে আইবায়। তুমি কান্দিও না, তুমি কান্দো কেনে? আমি বুঝি না, তুমি কান্দায় কেনে? ও যাই কিন্তু চাচা না। হ্যাঁ? যাই কিন্তু আর আমার কথাখান কি না, তুমি কান্দিও না, তুমি কান্দিও না, তুমি কান্দায় না। তুমি কান্দায় কেনে? তুমার কান্দার কুনু দরকার নাই। ভাই, অনো একটু কাম আছে, ওটা শেষ করিয়া আমি বিকালে আইয়ার। বুঝছো নি? আচ্ছা, সালাম আলাইকুম। ওয়ালাইকুম। যাও। কি জমানা আইলো রে, চিন্তা করো। এই দুনিয়ার মাঝে কি অবস্থা? কি অবস্থা? ফুয়াইন্তে বাপরে ঘাড় ধরি বার করি দেয়, মা বাপ আইজকু ছোট ভাঙ্গা ঘরো থাকে। আর তারা বিয়া শাদি করিয়া বউ লইয়া রাজপ্রাসাদো আরামে ঘুমায়। আর এই বাপে কি কষ্ট না করলো তারার লাগি। কত দিন ধরি কইরাম, এগু বালা ডাক্তার দেখাও, কবিরাজ দেখাও। আমি কিতা আল্লাহ আল্লাহ নি? আমি ফুয়াইন আনি লাইতাম। হিখান কইতায় পারতায় নায় আবার। গেলে যেন ধরছিল আর আমি আইছলাম। চউখ দেখাস নি? ফুয়া ফুয়া কইয়া ফুরি তিনগু জন্ম দিছস, বাপ অইছে না ফুয়া এগু দিছে। আবার চউখ দেখাইরে নি, খালি ডাক্তারে দিলাইবো নি ফুয়া? আমি ফুয়া দেওয়ার মালিক নি? বালা ডাক্তার এগুর গেছে লইয়া যাইতায় পারো না। আমার পড়তে গেলে মাতো। তুই দেখি জারি মারস আমার লগে, বুঝলাম না। এই, এই, তুই কার লগে জারি মারস? এই, বেয়াদব, বেয়াদব। এই, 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 তুই কার লগে জারি মারস? এই, এই, কথার উপরে কথা মারস, কত বড় বেয়াদব। কত সাহস মারছে, কত সাহস মারছে, আমারে ধ্বংস করিয়া তাই অখনো জারি মারার সময় হইছে, বেয়াদব না। বাবা, তুমি দেখে যাও, আমার লাগছে গো। ডুয়ান ডুয়ান ফুয়াইন জন্মাইরায়। অত টেকা পয়সা টোটো করিয়া লেখাপড়া শিখাইরায়। আর তুমার টানরে উঠাইয়া বার করি দিলো বাড়ি থাকি। বশির, মাতিস না রে বাপ, ইখান আর মনো করিস না। ইখান মনো অইলে কইলজা ফাটি যায়। বুঝছো নি কথাটি? টালটি বালটি চড়িয়া দে, রুটি রুটি রাবাইছো, ওটার হিসাব পয়েন্টে দে দাও। টুটকা ফুটকা চড়িয়া আটটা দুনিয়া নষ্ট করছো। হ্যাঁ? আব্বা, আর কিতা কইবে? আউট, আউট, লিখি। Out, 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 লিখি। আউট, লিখি। আউট, লিখি। খুশি। হায় রে বাপ। হায় রে বাপ, কিতা অইছে দেখা যায়? আয়, ও, একটু লড়িয়া আও। এ কিতা রে? হায় রে, হায়। আয় বে, আয়, আয়। কাটো। ও গুলজান, গুলজান দৌড়িয়া রে। কিতা অইছে? ও, ও, তোমার কিতা অইছে রে? ও, সোনা টোটা ভাই রে। ও, বিয়া করে। ও, সোনা টোটা ভাই রে। ও, সোনা টোটা ভাই, মরে গেছে। বাবু, তোমার কিতা অইলো? হ্যাঁ? বাবু, দূর হ, দূর হ। চিল্লাইও না, চিল্লাইও না, চিল্লাইও না। বাবু, বাবু, কিতা অইছে রে পুত আমার বুয়া? হ্যাঁ? কিতা অইছে চাচা? আমি জানি না রে বাবা। আমি জানি না কিতা অইছে। ও দাদা, ও দাদি। বাবা, কিতা অইছে? ডাক্তারের কাছে নিছলে নি? কিতা অইছে? কইছে না কিচ্ছু, হতো পারতো না, বাড়িত লই আইতাম। তুরা বাড়ি বলে দাও, তুরা বাড়ি বলে দাও। ওই তো নানি, ওই তো নানি। মা বাবার লগে কি বিয়াদবিটা করতইন? বাবাজি, বাবা, উঠতে, উঠতে ভাই, কান্দিস না। আমরা আছি রে ভাই, ও ভাই, আমরা আছি রে। আমরা এখন মরছি না। ডাক্তারও নিয়ে যাবো, ডাক্তারও নিয়ে যাবো হসপিটাল। ও বেটি, ও বেটি, বাঁচা। ডাক্তারও নিছো নি তুমি? ডাক্তারে নিছি আব্বা। ডাক্তারে কিতা কইছে? ডাক্তারে কইছে কুনু আশঙ্কা নাই, আর বাড়িত লইয়া আল্লাহ, আল্লাহ। কেনে বাবার লগে এই বিয়াদবিটা করতইন? হ্যাঁ? হনো, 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 ও বাদি, ওই নে, ওই নাকি অত শান্তি। পানি নে, পানি। মরি যাইব। দিলাম রে, বললি, দিলাম রে, দিলাম রে। তুলো, তুলো। অনু, তাইতে, অনু, তাইতে। মরতে না, মরতে না, তাইতে। বাবু। ও সুমন, সুমন রে। পাইছে, পাইছে। ও সুমন, ও সুমন, ভাই। তোমার কিতা অইছে রে পুত? ভাই। ও পুত, তোমার কিতা অইছে রে পুত? ও পুত, ও পুত রে। আল্লায় মাফ করছইন, আল্লায় মাফ করছইন। ও পুত, তোমার কিতা অইছে? মাফ করি দিলাও রে বাবা, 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 আমারে মাফ করি দিলাও রে বাবা। অতদিন পরে, অতদিন পরে বুঝলায়নি বেটা। মাফ করি দিলাও, মাফ করি। মা বাপ কি ধন, মা বাপরে কুনুদিন কেউ পর ভাবইন নি? আর মা বাপর চরণর তলে বেড দুটো রতলটা, হ্যাঁ, মা বাপরে বার করি দিলো ঘর থাকি বারাইয়া, হ্যাঁ? আব্বা, আর ইতা করতাম না, আব্বা, ভুল অই গেছে রে বাবা, আল্লাহর ওয়াস্তে মাফ দিলাও আব্বারে। আব্বা, ভুল অই গেছে। করি দেও, করি দেও, মাফ করি দেও। এ, মাফ করি লউক্কা, মাফ করি লউক্কা। মা বাপ কুনুদিন বুড়া অয় না, এটা দুটা তৈলাম। মা বাপ কুনুদিন বুড়া অয় না। ওই বা, ইজ্জত আলী চাচা। আইও। বাবা। কিতা অইছে বা? মেম্বার সাব আইছে। হ্যাঁ? মেম্বার সাব আইছে। না, মরতে না, মরতে না। হ্যাঁ? মরতে না। কিতা অইছে? কমছে, কমছে, আল্লায় মাফ করছইন। আল্লায় মাফ করছইন, কমছে। তোমরা মনে করছিলায় মা বাপ বুঝা। আসলে মা বাপ বুঝা নায় রে। না, না, না। মা বাপ বুঝা নায়। এই মা বাপর পাওর তলে সন্তানর বেহেস্ত। অখান মনো রাখিও। জি অয়, দিল বালা যার, দুনিয়াও বালা তার। দূর, দূর। হুনউক্কা, এই দুনিয়ার যত ছেলে মেয়ে আছইন, একটা কথা আপনারার উদ্দেশ্য করাম, কুনুদিন মা বাপর পাওর তল অইলো বেহেস্ত। মা বাপরে কুনু সময় বুঝা মনো করবা না। আর সবে মা বাপর কুনু বুঝা নাই, এই মনো করিয়া সংসার চালাইবা। মা বাপ কুনু সময় বুঝা অইতো পারে না।